구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 소나무가 등장하는 꿈은 주로 꿈꾸는 이의 삶에서 안정, 장수, 건강, 의지력을 상징합니다. 한국 문화에서 소나무는 오랫동안 불변의 상징으로 자리해 왔으며 강한 생명력과 끈기를 상징하는 나무로서 꿈속에 나타날 때도 깊은 의미를 지닙니다. 소나무는 사계절 푸르름을 유지하고 견고한 뿌리를 자랑하며 새찬 바람에도 흔들림이 적다는 특징을 가지고 있어 꿈에 나타날 경우 개인적인 성장과 목표에 대한 강한 의지를 나타내기도 합니다. 소나무는 그 강인한 생명력과 성장의 상징으로 종종 꿈에서 나타나기도 합니다. 어려운 시기를 겪고 있거나 장기적인 목표를 위해 노력 중인 이들이 소나무를 꿈꾸는 경우가 많으며 이는 꿈꾸는 이가 겪고 있는 상황에서 인내와 끈기로 버텨내려는 마음을 반영하는 것일 수 있습니다. 소나무는 계절에 상관없이 항상 푸른 잎을 자랑합니다. 이런 특성은 꿈에서 꿈꾸는 이가 안정감과 변치 않는 신뢰감을 찾고자 하는 심리와 연결될 수 있습니다. 삶 속에서 불안정하거나 변화에 직면했을 때 무의식적으로 안정적인 소나무가 나타나는 경우가 있습니다. 소나무는 오래 사는 나무로서 장수와 건강을 상징하기도 합니다. 특히 건강에 대한 염려가 있는 경우나 부모님과 같은 중요한 인물의 장수를 기원하는 마음이 꿈에 투영될 수 있습니다. 꿈 속의 소나무는 가족의 건강을 상징하며 개인의 장수와 관련된 심리적 소망을 나타내기도 합니다. 소나무는 자연 속에서 자라는 나무로서 내적 평화와 자연스러운 상태를 상징합니다. 현대사회에서 바쁜 일상 속에서 내적 평화를 찾고자 하는 이들이 꿈 속에서 소나무를 보게 되는 경우가 많습니다. 이는 단순히 자연을 그리워하는 마음일 수도 있으며 자신이 내면의 평온을 필요로 하고 있음을 나타낼 수도 있습니다. 푸른 소나무가 선명하게 등장하는 꿈은 희망과 미래의 긍정적인 변화를 상징합니다. 소나무의 푸르름은 꿈꾸는 이가 직면한 상황에서 건강하고 안정적인 상태를 유지할 수 있음을 의미하며 장기적인 목표를 이루기 위해 지속적으로 노력해야 한다는 메시지를 전달하기도 합니다. 거대한 소나무 아래에 서 있는 꿈은 안정과 보호의 상징으로 해석될 수 있습니다. 꿈 속에서 소나무가 자신보다 크게 느껴진다면 현실 속에서 보호받고 있거나 든든한 후원자를 만날 가능성을 암시할 수 있습니다. 또한 이는 가족이나 부모님의 보호를 받고 있음을 나타낼 수도 있습니다. 소나무에 올라가는 꿈은 꿈꾸는 이가 더 높은 목표를 이루기 위해 노력하는 과정을 상징합니다. 올라갈수록 성취감이 느껴진다면 꿈꾸는 이는 실제 삶에서도 원하는 바를 이루기 위해 긍정적으로 전진하고 있다는 의미로 해석할 수 있습니다. 반대로 올라가는 것이 불안하거나 힘들게 느껴진다면 현재 목표 달성 과정에서 어려움을 겪고 있음을 반영할 수 있습니다. 소나무가 시드는 꿈은 꿈꾸는 이의 건강이나 감정적 안정에 대한 우려를 나타낼 수 있습니다. 소나무의 시드름은 일반적으로 꿈꾸는 이의 지친 상태나 건강의 불균형을 나타낼 수 있으며 가까운 사람과의 관계에서 불안이나 갈등을 의미할 수도 있습니다. 또한 장기적인 계획이 좌절될 가능성을 나타내기도 합니다. 소나무 가지를 자르는 꿈은 변화와 결단을 의미합니다. 현실에서 불필요한 것을 정리하거나 새로운 결심을 내리는 상황에 있을 때 이와 같은 꿈이 나타날 수 있습니다. 가지를 자르는 행위는 불필요한 관계나 요소를 정리하려는 의지를 상징하며 특히 꿈속에서 깨끗하게 가지를 잘랐다면 깔끔하게 문제를 해결할 준비가 되어 있음을 나타냅니다. 소나무 숲을 걷는 꿈은 내면의 평화를 찾고자 하는 마음을 나타낼 수 있습니다. 조용히 숲을 거닐며 안정을 느꼈다면 꿈꾸는 이가 현재의 삶에서 균형을 잘 유지하고 있으며 평온한 상태에 있음을 의미합니다. 반대로 숲속에서 불안하거나 어두운 기운이 느껴진다면 현재 겪고 있는 감정적인 불안이나 압박감을 나타낼 수 있습니다. 사례 1 사업 확장 고민 중 소나무 꿈을 꾼 어시. 어시는 자신의 사업을 확장할지 고민하던 중 밤에 커다란 소나무 아래에 서 있는 꿈을 꾸었습니다. 꿈속에서 그는 소나무의 강한 존재감과 안정감을 느꼈습니다. 이 꿈은 어시가 현실에서 확장이라는 큰 결정을 앞두고 있으며 소나무가 주는 안정감이 그에게 긍정적인 신호로 다가온 것으로 해석할 수 있습니다. 이는 그가 사업 확장을 위한 든든한 지원과 성공 가능성이 있다는 것을 암시합니다. 사례 2 가정 문제로 스트레스를 받던 B씨의 시든 소나무 꿈. B씨는 최근 가정 문제로 인해 스트레스를 많이 받고 있던 중 시들어가는 소나무를 꿈에 보았습니다. 꿈속에서 소나무는 잎이 누렇게 변하고 가지가 말라가는 모습이었는데 이는 B씨의 현재 심리적 상태와 연결되어 있습니다. 가족 내에서의 갈등과 스트레스로 인해 심리적, 신체적으로 지쳐있는 상황을 반영하며 이 꿈은 B씨가 건강과 정신적인 안정에 신경 써야 할 필요성을 시사합니다. 사례 3 승진을 앞둔 C씨의 소나무 올라가는 꿈. C씨는 최근 승진을 앞두고 자신의 능력을 증명하고자 하는 마음이 강한 상태에서 소나무를 오르는 꿈을 꾸었습니다. 꿈속에서 소나무를 오르는 동안 높은 곳을 향해 차분히 올라갔고 정상에 도착했을 때 성취감을 느꼈습니다. 이 꿈은 그의 승진을 위한 노력이 성과를 거두게 될 것을 의미하며 그가 목표를 이루기 위해 꾸준히 노력하고 있음을 상징합니다. 사례 4 고향에 대한 그리움 속에서 소나무 숲을 꿈에 본 D씨. D씨는 고향을 떠나 다른 도시에서 생활 중 고향에 대한 그리움을 느끼며 소나무 숲을 걷는 꿈을 꾸었습니다. 꿈속에서 그는 고요한 소나무 숲을 걸으며 편안함을 느꼈습니다. B씨는 D씨의 무의식 속에서 고향에 대한 그리움과 안정을 찾고자 하는 마음을 반영하며 고향에 대한 향수와 내면의 평화에 대한 갈망을 나타냅니다. 사례 5 가족 건강을 염려하던 D씨의 푸른 소나무 꿈. D씨는 최근 부모님의 건강을 염려하던 중 꿈에서 푸르른 소나무가 나타난 꿈을 꾸게 되었습니다. 꿈속에서 소나무는 푸르르고 건강한 상태였으며 이를 본 D씨는 마음이 평온해졌습니다. 이 꿈은 가족의 건강에 대한 긍정적인 신호로 해석될 수 있으며 그의 염려가 기후임을 알려주는 심리적 위안의 역할을 했다고 볼 수 있습니다. 집앞에 소나무가 빽빽이 들어서 있는 꿈. 가문이 번창할 것을 나타내며 집안 가득히 대나무나 소나무가 들어찬 것은 모든 일에 행운이 따른다. 소나무 꽃이 피어있는 꿈. 금전운이나 사오문이 상승하여 일이 잘 풀리고 새로운 일을 시작해도 성공을 하게 됨. 송충이가 소나무를 갉아 먹는 것을 보는 꿈. 기근이나 재해가 닥치고 사람들이 어려움에 처하게 된다. 푸른 소나무 위로 해가 떠오르는 꿈. 깊은 흥과 진리를 탐구하고 문화 발전에 큰 공헌을 한다. 행운의 여신이 찾아온다. 학여러마리가 소나무 위에 앉아있는 꿈. 높은 직책과 부여함을 얻게 됨을 의미한다. 자신의 일가나 친구들 여러 사람이 비슷한 일에 종사하며 존경받게 될 것이다. 또는 그런 사람들을 한꺼번에 만나게 된다. 대나무나 소나무가 울창하는 꿈. 대나무나 소나무가 울창하면 모든 일이 잘 이루어진다. 황새가 소나무 위에 앉아있는 꿈. 많은 사람들을 이끌 높을 자리에서 일을 하게 된다. 죽은 소나무가 소생하는 꿈. 부실했던 사업이 회복세로 전환되고 생명, 사업, 부기 등이 활기를 되찾는다. 소나무가지의 무궁화 꽃을 꿈. 사랑의 애정 문제로 만내하게 된다. 소나무가 울창한 것을 보는 꿈. 사업의 기반이나 직장의 기반이 튼튼하여 장차 크게 성공하게 된다. 소나무를 보는 꿈. 새로운 사업을 시작하거나 직장을 이동하거나 도와주는 사람이 많아 일이 쉽게 풀리된다. 황새 수백 마리가 소나무 위에 앉아있는 꿈. 소나무는 단체나 기관, 기업체를 뜻함으로 그 단체를 잘 이끌어가는 지도자로 권리를 갖게 된다. 집안의 소나무 등의 나무가 자라나는 꿈. 신체적으로 컨디션 양호하고 장수하게 될 것을 암시되는 길몽이다. 소나무가지의 무궁화 꽃이 피어있는 꿈. 애정 문제로 고민하게 된. 소나무가지가 구부러져 땅으로 곱게 들이온 꿈. 어떤 희귀한 예술성에 관한 훌륭한 작품을 독창적인 신기법으로 창작하여 발표하게 된다. 작품 감상, 신묘한 예술, 미적 조화 등이 있다. 집 가운데 소나무가 자란 것을 보는 꿈. 온 가족이 모두 장수하게 될 길몽이다. 오물물이나 못의 소나무가 자라는 꿈. 이 꿈은 슬픔을 알리는 꿈으로 꿈도 희망도 사라진다. 소나무 위에 용이 꿈틀거리며 하늘로 오르는 꿈. 입문과 자연학에 깊이 연구하여 새로운 자료를 얻게 된다. 전문성에 관한 학문을 연구하여 도서, 교본을 출판한다. 입신양명, 명예, 출세 등의 길조이다. 소나무에 오르는 꿈. 입사 또는 입학시험을 치른 사람은 취직, 입학 등이 이루어지고 소송 중인 사람은 승소한다. 오래된 소나무 아래 동물이 앉아있는 꿈. 장차 큰 업적을 남길 기공자를 안는다. 대나무나 소나무가 말라가는 것을 본 꿈. 집안에 좋지 않은 일이나 사고, 질병이 생기게 될 진조. 소나무에 푸른 솔방울이 많이 열려 있었던 꿈. 집안의 경사와 임신, 혹은 명예를 암시하는 길몽으로 재물이 생기고 먹거리가 들어오게 될 진조. 단풍나무나 소나무가 지붕 위에 자라는 꿈. 크게 출세하고 부귀영화를 누리게 될 것을 예시하는 길몽이다. 소나무 밑에 동물이 있는 꿈. 태몽으로 태아가 장차 큰 기관의 관리자가 되거나 지져있고, 충의로운 사람이 될 것이다. 샘터 위에 푸른 소나무가 아름답게 보이는 꿈. 악문과 진리를 탐구하고 오래된 문화 속에서 새로운 자료를 얻게 된다.